노무현 대통령에게 시그너처 송 저 덜에 불어른이 있다면 우리에게 조국 장관님은 홀로 아리랑 홀로 남겨두지 않겠습니다 홀로 아리랑을 불렀던 그 심정으로 지금 국민만 믿고 뚜벅뚜벅 검찰개혁을 해주시는 조국 장관님 걱정하지 마십시오 이번에는 저희가 끝까지 함께합니다 촛불은 계속됩니다 홀로 아리랑 여러분 다같이 조국 장관님 문재인 대통령님 촛불 군민을 생각하면서 함께 불러주시겠습니까 다같이 자리에서 일어나서 불러주십시오 빨리동해 바다 외로움서 오늘도 거센 바람 불어오겠지 조국 장관님 문재인 대통령님 조국 장관님 문재인 대통령님 독도 약한 밤에 잘 잤느냐 아리랑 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 홀로 아리랑 아리랑 고개를 넘어가도자 가다가 힘들면 쉬어가더라도 손잡고 가보자 같이 가보자 그분 감산 맑은 물은 동해로 두고 설악산 맑은 물도 동해 가는데 우리네 마음들은 어디로 가는가 언제쯤 우리는 하나가 될까 아리랑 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 홀로 아리랑 아리랑 고개를 넘어가도자 가나다가 힘들면 쉬어가더라도 손잡고 가보자 같이 가보자 고맙습니다. 우리가 조국이고 문재인 대통령님이고 총불 시민이 이번에는 반드시 승리합니다 저 뒤에서 태극기 침박부대가 아직도 바로 하고 있어서 우리들의 메가스피커 오늘의 마지막 격정